ఫ్రెండ్స్, సో ఈరోజు అమ్మమ్మ చేసిన పొట్లకాయ పాలు ఫ్రై కోసం కావాల్సిన పదార్థాలు. సో పొట్లకాయలు తీసుకున్నారు ఫస్ట్గా అమ్మమ్మ. ఆ తర్వాత వాటిని పీల్ ఆఫ్ చేసేసుకొని ఇలా చిన్న ముక్కలుగా కట్ చేసుకుంటున్నారు అన్నమాట. సో ఇలా కట్ చేసేసుకున్న తర్వాత వాటిని ఒక గిన్నెలో తీసుకొని అందులో వాటర్ యాడ్ చేసుకొని బాయిల్ చేసుకోవాలి. సో ఇంకా అక్కడ అవి బాయిల్ అవుతున్నాయి కదా, ఈలోపు అందులో పోపు కోసం ఏమేమి కావాలో చెప్తాను. సో ఇక్కడ పచ్చిమిర్చి ఇలా కట్ చేసి పెట్టుకున్నారు, తర్వాత వెల్లుల్లిపాయలు తొక్క తీసేసి అలా లైట్గా చితగొట్టి పెట్టుకున్నారు. ఆ తర్వాత జీలకర్ర, ఆవాలు, ఎండుమిర్చి, ఇంకా కొత్తిమీర. సో మనం కట్ చేసి పెట్టుకున్న ఇక్కడ ముక్కలు కూడా మనకి బాయిల్ అయిపోయినాయి కదా. సో వాటిని ఏంటంటే ఇలా అందులో ఉన్న వాటర్ని తీసేసుకోవాలన్నమాట. తీసేసుకున్న తర్వాత వాటిలో ఇంకా వాటర్ ఉంటాయి కదా, వాటిని ఏంటంటే చేతులతో పిండేసుకోవాలి. సో ఇక్కడ అమ్మమ్మ పిండుతున్నారు చూసారా, ఈ విధంగా పిండుకోవాలి. సో ఫ్రెండ్స్, మీకు ఈ రెసిపీ ఏమన్నా డిఫరెంట్గా అనిపిస్తే తప్పనిసరిగా ట్రై చేయండి. చాలా అంటే చాలా టేస్టీగా ఉంది. పిండేసుకున్న తర్వాత మొత్తం అంతా కూడా ఒక ప్యాన్ పెట్టుకొని అందులో 2 స్పూన్స్ ఆయిల్ యాడ్ చేసుకున్నారు. సో ఆ తర్వాత ఇదేమిటంటే కొద్దిగా మిల్క్ తీసుకున్నారన్నమాట. ఆ మిల్క్లో వచ్చి రైస్ పౌడర్ ఉంటుంది కదా, సో అది వచ్చి 1 స్పూన్ వేసుకున్నారు. దాన్ని బాగా మిక్స్ చేసి పెట్టుకున్నారు పక్కన. ఆ తర్వాత మనం తీసుకున్న పోపు ఉంది కదా, సో అదంతా ఈ ఆయిల్ వేసేసుకున్నారన్నమాట. వేసుకొని బాగా మిక్స్ చేసేసుకుంటున్నారు. కొంచెం లైట్ బ్రౌన్ కలర్ వచ్చినాక ఇందులో కొత్తిమీర కూడా యాడ్ చేసేసుకున్నారు. సో ఇది కూడా బాగా మిక్స్ చేసుకోవాలి. అమ్మాయి ఏంటంటే ఏ వంట చేసినా చాలా అంటే చాలా టేస్టీగా ఉంటుందండి. సో ఇప్పటి నుంచి మీకు ఆ రెసిపీస్ అన్నీ షేర్ చేస్తూ ఉంటాను, చూసి మీరు కూడా ట్రై చేయండి. చాలా టేస్టీగా ఉంటాయి అమ్మమ్మ చేస్తే. సో ఇదేంటంటే ఇది మీరు ఎందులోకి తినొచ్చు అంటే చపాతీలోకి తినొచ్చు. చపాతీలోకి చాలా బాగుంటుంది. ఇంకా రైస్లోకి కూడా తినొచ్చు, రైస్లోకి కూడా బాగుంటుంది. సో ఇలా మిక్స్ చేసేసుకున్న తర్వాత దాంట్లో తగినంత సాల్ట్ని యాడ్ చేసేసుకోండి. యాడ్ చేసేసుకున్న తర్వాత బాగా మిక్స్ చేసేసుకోండి. తర్వాత అందులో మనం మిక్స్ చేసి పెట్టుకున్నాం కదా మిల్క్ ఇంకా రైస్ పౌడర్, అది యాడ్ చేసేసుకోండి. సో యాడ్ చేసేసుకొని ఒక 1 మినిట్ ఫ్రై చేసుకోండి, అంతే, రెడీ అయిపోయింది. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్, బాయ్.